잘 뛰네? 너 앞머리 많이 자랐네? 코에 눈을 닦는 정도인데? 그래? 요즘 정신이 없었지 며칠간 시간 돕고 그럼 앞머리 좀 자라줄게 안돼? 꼭 좀 앞머리모양 이쁘게 잡아줄게 알았어 먼저 고데기를 볼륨 해줄게 먼저 이거를 이렇게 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 감사합니다. 그리고 양쪽 이렇게 빼고 중간 중간 섹션 좀 나눌게 이 부분은 좀 더 짧게 자를게 이렇게 해야 앞머리 모양 예쁘게 나와. 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 한 번 더 이렇게 베는게 좋아해. 이렇게 베는게 좋아해. 알았어. 알았어. 이건 독료랑 가위에요. 이거 이용해서 좀 더 자연스러운 모양을 보여줄게요. 자, 가봐. 다 됐어. 어때? 예쁘지? 다음에도 앞머리 자르시면 다시 자라줄게.